হাজার অর্থ রোজগার করা সত্ত্বেও কি আপনার আর্থিক সংকট বা অভাব অনটন যাচ্ছে না? সংসারে এই কারণে অশান্তি শুধু লেগেই আছে? তাহলে আজ ভাদ্র মাসের এই প্রথম শুক্রবারই শুক্র গ্রহকে মজবুত করতে এবং মা লক্ষ্মীকে প্রসন্ন করতে শুক্র গ্রহের এই মন্ত্রটি শুধু শ্রবণ বা জপ করুন। নমস্কার দর্শক বন্ধু, আমাদের চ্যানেলে নতুন একটি ভিডিওতে আপনাদের সবাইকে স্বাগত। জ্যোতিষশাস্ত্র অনুযায়ী যে কোনো ব্যক্তির আর্থিক পরিস্থিতির ওপর শুক্র গ্রহের বিশেষ প্রভাব থাকে। বলা হয় মা লক্ষ্মীকে প্রসন্ন রাখার জন্য শুক্র গ্রহকে মজবুত রাখা অত্যন্ত জরুরি, কারণ দুর্বল শুক্রের কারণে একজন ব্যক্তির জীবনে সুখ, শান্তি, সমৃদ্ধি, এমনকি শারীরিক সুস্থতার ক্ষেত্রেও নানা রকম বাধা ও নেতিবাচক শক্তির প্রভাব দেখা যায়। তাই এই সমস্ত দুর্ভাগ্যজনক পরিস্থিতি থেকে খুব সহজেই মুক্তি পেতে কিংবা এই দুর্ভাগ্যজনক পরিস্থিতি যেন আপনার জীবনে কোনোদিন না আসে, তাই আজই আমাদের এই ভিডিওতে দেওয়া শুক্র গ্রহের এই শক্তিশালী মন্ত্রটি মাত্র 108 বার শ্রবণ বা জপ করুন। দেখবেন শুক্র গ্রহের এই মন্ত্রের প্রভাবেই আপনি জীবনে সমস্ত ধরনের সুখ, সমৃদ্ধি লাভ করবেন বিনা বাধায় এবং খুব সহজেই। তাহলে আসুন বন্ধু, আমরা এবার শ্রবণ করি শুক্র গ্রহের সেই শক্তিশালী মন্ত্রটি। ওম দ্রাম দ্রিম দ্রৌং সহ শুক্রায় নমঃ। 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 ওম দ্রাম দ্রিম দ্রৌং সহ শুক্রায় নমঃ।
ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। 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 ॐ द्रां द्रीं द्रौं सः शुक्राय नमः।
ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः।